그런데 복순이는 불어놓자마자 쏜살같이 아랫집 지붕 위로 올라가고 말았습니다. 어이구, 그럼 그렇지. 네가 개새끼지. 사람 말 알아들을 리가 없지. 아이고, 개새끼. 나는 처음으로 복순이에게 욕을 했습니다. 그리고 빨리 내려오라고 고래고래 소리를 질렀습니다. 그렇지만 복순이는 내 목소리가 안 들린다는 듯 허공을 보고 킁킁거리더니 짖기 시작하는 것이었습니다. 나는 신씨 아저씨가 볼까봐 마음 졸이며 복순이를 불렀습니다. 그렇지만 복순이는 아무것도 없는 허공을 보고 계속 짖는 것이었습니다. 나는 초조한 마음에 빨랫줄 꿰는 장대를 들어 복순이의 옆구리를 찔렀습니다. 그제서야 복순이는 나를 보더니 다시 허공을 응시하고는 내게 달려왔습니다.